सब मनके जोहार। আশা কৰাতে তহনি চবকৈ ভালে আহা আৰু বৰ্তমান মই ভি ভালে আহি। মই ধৰিত্ৰী লোহাৰ, আদিবাসী মেডিটৰী प्राइवेट लिमिटेड एक कंपनी टाके फाउंडर डायरेक्टर। हमनी के आसाम में एरकम बहुत बागान आहे, जहाँ নেকি বহু সংখ্যক আদমিয়ে, মানে তিন ভাগকের এক ভাগ মানুষেই हमनी আদিবাসী মানুষ। কিন্তু हमनी মানুষকের বহুত বেশি সমস্যাকের খাতিরে বা এডুকেশন সমস্যাকের খাতিরে বা আৰ্থ সামাজিক যিগিলা বিষয় ওগিলাকে সমস্যাকের খাতিরে हमनी মানুষগিলা ভালসে শিক্ষা দেখ নাই পারেন, শিক্ষা লেগেক নাই পারেন। প্লাস যিগিলা নতুনকে উঠাওয়া যিগিলা নতুন নতুন নৱপ্ৰজন্ম, উকেৰ খাতিৰেও কোনো এমপ্লয়মেন্ট অপৰচুনিটি নাই ৰাহেল। আৰু খেতি বাতি কাৰেকলেও হামনিকেৰ মানুষকেৰ খাতিৰ বহুত বেছি মাটি নাই ৰাহেল, যেহেতু হামনিকেৰ আদমিগিলা বিশেষকে বাগানকে এৰিয়াকে সঙ্গে জড়িত বা ও মাটিগিলা বাগানকের মালিকের আন্ডার মে রাহেল। তো ওহে খাতির কি হয়ে যায়লা যে হামনিকের মানুষগিলাকের আনএমপ্লয়মেন্ট ইস্যুটা বহুত বেশি দেখা যায়লা। উকার জন্য কি হল, হামনি বাগানকের উপরে হামনি ডিপেন্ডেন্ট হইলা, নাইবা হামনি বাইরে কাম করেক লগা যাই হইলা। গতিকে এই সমস্যাগিলাকের খাতিরে হামনিকে প্রপার এডুকেশনটা হামনিকের খাতির খুবই জরুরি। হামনিকে জানেকটা পারেকটা হামনিকে জনে খুবই জরুরি। উকের সঙ্গে সঙ্গে হামনিকে যিগিলা আনএমপ্লয়মেন্ট সমস্যা রাহেল, উগিলা হামনি সমাধান করেকলে হামনি শিখেক লাগি আৰু ওকৰ সঙ্গে সঙ্গে হামনি কিছু কাম করেকলে শিখেক লাগি। আৰু ওই কামগিলা হামনি কাৰেকলে হলে হামনি সবকৈ একত্ৰিত হক লাগি, এক গুট হামনি হক লাগি, হামনি সংগঠিত কাৰেক লাগি আৰু হামনি ছোট ছোট ইন্ডাস্ট্রি গিলা স্টার্ট করেক লাগি। আৰু এই ছোট ছোট ইন্ডাস্ট্রি গিলা যেখান হামনি স্টার্ট করব, তো কি হয়, হামনিকের আদমি গিলা, হামনিকের মানুষ গিলা বাহিরে নাই যাইকে নিজৰ অঞ্চল মে বা বাগান মে কাম করেকের সঙ্গে সঙ্গে নিজের ঘর মে একটা ইন্ডাস্ট্রি স্টার্ট করেক পারে আৰু একটা রেগুলার আর্নিং নিজের ঘর সে কামাক পারি, এটলিস্ট 20,000, 30,000, 50,000 টাকা। আৰু এইরকম আর্নিং কের খাতিরে হামনিকে ছোট ছোট যিগিলা ইন্ডাস্ট্রি, ওকের খাতির হান্দেকে কোনো ডাঙৰ স্পেচ নাই লাগিল, কোনো ডাঙৰ হান্দেকে জাগা নাই লাগিল। গতিকে এইরকম ছোট ছোট ইন্ডাস্ট্রি গিলা তহনি নিজের ঘর মে স্টার্ট করেক পারবা। উদ্দেশ্যটা আগে রেখে আমি একটা কোম্পানি খুলি, যেটা কোম্পানিকে নাম হলে আদিবাসী মেডিজয় প্রাইভেট লিমিটেড। যে কোম্পানিটা হামনিকের আদিবাসী কমিউনিটিকের মানুষগিলাকে সবদিন আগে লেগ যাইকলে চেষ্টা করি, সাপোর্ট করি। হামনি আদিবাসী মানুষগিলাকের এই সব সমস্যাগিলাকের খাতিরে হামনি উগলা সমাধান করার খাতির হামনি বিভিন্ন ধরনের এডুকেশন দেকের উপরিও ছোট ছোট যেগুলা উদ্যোগ, উগলা ঘরে কেসে স্টার্ট করা যায়লা, উকের খাতিরও হামনি এডুকেশন দেইলা। ঘরে কেরকো স্টার্ট করা যায়লা, উকের খাতিরেও হামনি তহনিকে এডুকেশন দেখলে চেষ্টা করিল। আৰু এই এডুকেশন গিলাকেও হামনি কেইটারকো ভাগ মে ভগাই লিহি, जैसे कि agriculture based industry বা হামনিকে যিগিলা ঘর মে ব্যবহৃত যিগিলা সামগ্ৰী product, home based industry. আৰু এই ইন্ডাস্ট্রি গিলা যাতে নিজৰ নিজৰ ঘৰ মে কাৰেক্ট পাৰা যায়, উকেৰ খাতিৰ হামনি প্ৰশিক্ষণ প্ৰদান কৰিল। এখন agriculture based industry গিলা মে মশৰুম বা bio fertiliser manufacturing हमनी सिखाइला। उकर संगे संगे हमनी सिखाइल कैसे तोहनी छोट छोट उद्योग गिला करेक पारबा, जैसे कि धूपकाठी उद्योग, ফেনাইল উদ্যোগ, toilet cleaner, dishwash bar, washing powder, এরকম বিভিন্ন উদ্যোগ গিলা তহনি ঘরে कैसे करेक पारबा, उके हमनी सिखाई। নিজে ঘরে कैसे बनाबा, कैसे तोहनी उके तैयार करबा, उके हमनी तोहनी के बढ़िया से सिखाई। আৰু हमनी এই উদ্যোগ গিলা কাৰেক হলে हमनी के মন মে বহুত রকম কথা, বহুত রকম হামনি টেনশন গিলা লেলা, পারবো নে নাই পারবো, বহুত রকম নিগেটিভ হামনি সোচ লেলা। নিগেটিভ নাই সোচকে যদি হামনি ভালসে শিখ লেবই বস্তুটাকে আৰু যদি হামনি পৰিপাটিছে আগবঢ়াই লেবই, তো তেখান নিশ্চয় হামনি ঘর সে টকা উপাৰ্জন হামনি কাৰেক পারবো। 20-50 হাজার টাকা হামনি সচ মে উপাৰ্জন কাৰেক পারবো। হামনি এই 20-30 হাজার টাকা উপাৰ্জন কাৰেক খাতির, যাতে সবে কই উপাৰ্জন কাৰেক পারবেন, উকের খাতির হামনি সিস্টেমিক हमने ट्रेनिंग देखले চেষ্টা করিলা আৰু সঙ্গে সঙ্গে हमनी প্রোডাক্ট বানাক ভি শিখাইল আৰু ওकर संगे संगे हमनी मार्केटिंग करेकलेও শিখাইল। আৰু हमनी চেষ্টা করিল যে हमनी के आदिवासी মানুষ গিলা এই বিষয় গিলা শিখুক, ভালসে জানুক, जैसे নিজৰ घर में, নিজৰ অঞ্চল में राखने धूपकाठी बनाक শিকুক, ফেনাইল বানাক শিকুক, টয়লেট ক্লিনাৰ বানাক শিকুক, ডিছৱাছ বাৰ কেছে বানান উকে শিকুক। আৰু এই প্ৰচেছটা শিখেকলে হলে তহনিকে কি কি শিখেক লাগি? ফাৰ্ষ্টটা হলে তহনি ডকুমেন্টেশন কেছে বানাবা, কি কি কাগজ পত্ৰ তহনিকে জৰুৰী হয়। আৰু দুই নম্বৰটা হলে তহনি প্ৰডাক্ট কেছে তহনি বানাবা। আৰু তিন নম্বৰটা হলে তহনি প্ৰডাক্ট যিগিলা বানাবা, ওগিলা তহনি মাৰ্কেটিং কাহা কাৰবা, কেছে মাৰ্কেটিং কাৰবা তহনি। তো এইগিলা বাত তহনিকে জানেক লগা হল। তো ওকের খাতির কোনো তহনিকে টেনশন লেগ নাইখে। হামনি আহি তহনিকে। ये सब ला बात हमने तोहनी के ভাল से बुझाई दिल, ভাল से ट्रेनिंग तोहनी के हमने दे दिल। আর हमनी के আদিবাসী মেডিজয় প্ৰাইভেট লিমিটেড এই কোম্পানিটা এইগিলা বিষয়কের উপরে শিখাইকলে, এগুলা বিষয়কের উপরে শিখাইকে हमनी মানুষগুলাকে আগুৱাই লৈ যাইকলে চেষ্টা করাইলা। हमनी স্পন্সর আৰু নন স্পন্সর দুইটাই প্রোগ্রাম করিল। যদি हमनी বাগান দিকে से স্পন্সর করেন বা কোনো অর্গানাইজেশন একটা যদি हमनी স্পন্সর করেন, তো हमनी ওয়া ফ্রি ট্রেনিং দেইলা। আর যদি কেউ স্পন্সর নাই করে যদি নিজে ট্রেনিং লেগ খুঁজবেন, তো ওদের ট্রেনিং লেগ পারে, কিন্তু একটা ছোট সে একটা এমাউন্ট দেখ লগা হল, পে করে লগা হল। ওটা স্মল এমাউন্ট কে হল। যদি কেউ জানে, যদি কেউ ডিটেলস में जाने खोजे था, तो हमनी के व्हाट्सअप करबा। हमर ऑफिस व्हाट्सअप नंबर হলে 6003212645। হোৱাটছআপ কৰিলে মই তহনিকে অল ডিটেলস মই তহনিকে সেন্ড কৰি দেব। এখন বাতটা হলে যদি তহনি ইন্ডাস্ট্রি একটা স্টার্ট করবা, হ্যাঁ, हमनी অনলাইন আৰু অফলাইন এই দুই ধৰণকে ট্ৰেইনিং তহনিকে দেখজনে চেষ্টা কৰিল। আৰু हमनी বিভিন্ন জায়গা में वर्कशॉप ऑर्गेनाइज करिल। যদি তহনি अपन गांव में বা নিজৰ বাগান এৰিয়া में যদি তহনি 30-40 জন মহিলা এক संग হক পারাল, একগুট হক পারাল, সেখান हमनी के হাকাই দিলেও हमनी তহনিকে ট্রেনিং দেখজনে যাক পারব বা हमनी যাইকে এই ধরনের বিষয়গুলাকের উপরে তহনিকে ট্রেনিং দেখজনে চেষ্টা করব। আৰু हमनी ট্রেনিং के संगे संगे तहनी सार्टिफिकेट देला, प्रोजेक्ट रिपोर्ट बनाए देला, संगे तहनी के प्रोजेक्ट कोटेशन भी देला, যাতে তহনি इन फ्यूचर में गवर्नमेंट के सपोर्ट और बैंक के सहाय लेक पारবা। বিজনেসটা में যেখান তহনি গভর্নমেন্ট के সাপোর্ট পাবা আৰু বেংকের যেখান তহনি লোন পাবা বা সহায় পাবা, সেখান তহনি নিজৰ যি বিজনেসটা করবা, ওকে তহনি बढ़िया से आगे স্টেপ স্টেপ करके তহনি গ্রো করে পারবা, আগুৱাই লৈ যাক পারবা নিজৰ বিজনেসটাকে। এই সবগিলা প্রসেস পাইক খাতির তহনিকে हमनी कंटिन्यूअस हमनी के কোম্পানি দিকে से তহনিকে সাপোর্ট করিল আৰু হেল্প করিল তহনিকে, যাতে তহনি আধা কাম স্টার্ট কৰি কিনে আৰু মাঝে মে ছড়েক লগা নাই হয়। বাকি যিকোনো ব্যবসায় একটা আগুৱাই লৈ যাকে খাতির যিকোনো সমস্যা হলে हमनी ওকে সমাধান করে চেষ্টা করিলা। আৰু যদি খুব এরকম সমস্যা, যিগিলা সমস্যা যদি কোম্পানিটা সমাধান করে নাই পারি, তো हमनी ওগিলা চেষ্টা করিল যাতে যিগিলা মানুষ জানেল, যিগিলা মানুষ এই বিষয়কের উপরে কাম করে রাখেন, ও মানুষগিলাকের জৰিয়তে हमनी তহনিকে এই বিষয়গিলা बढ़िया से শিখাইকলে চেষ্টা করিল। আৰু মানুষগিলা দেখান ব্যবসায়টা করে কিনে আগুৱাই যাই থাকেন, ওদের প্রোডাক্ট গিলা যাতে हमनी ইন্ডিয়াকের বাহিরে ভি সেল হয়, সো हमनी ওহে পর্যায়ে যাইকলে তহনিকে মোটিভেট করিলা আৰু শিখাইল তহনিকে প্রোডাক্ট তহনি কেইছে বানাবা আৰু তহনিকে শিখাইল তহনি প্রোডাক্ট গিলা বাহিরে কেরকো সেল করবা, তহনি কেইছে প্রোডাক্ট গিলা বানাবা। उकर पीछे हमने तोहनी के सिखाइल कैसे तोहनी एडवर्टाइजमेंट करबा, कैसे तोहनी ब्रांडिंग करबा, कैसे तोहनी বিজনেসটাকে আগুৱাই লৈ যাক পারবা। আৰু A to Z কাগজপত্র, এই কাগজপত্র গিলা বানাই পিছে তহনি সরকারি সাহায্য বা ব্যাংকের লোন যাতে তহনি সহজে পাই পারি, উকের খাতির हमनी তহনিকে সবগিলা বিষয় মে সহায় করিল। আৰু এই বিষয়গিলাকের উপরে যদি हमनी আদিবাসী মানুষের উপরে কোনো সমস্যা হয় বা ব্যাংক এপ্রোচের খাতির হোক বা গভর্নমেন্টের এপ্রোচের খাতির হোক, हमनी के কোম্পানিটাই हमनी के रिप्रेजेंटमेंट বা हमनी গিলা হেল্প করিলে চেষ্টা করিলা, তহনিকের খাতির এডভোকেসি করিলা, যাতে তহনিকের বিজনেসটা বা তহনিকের কাগজপত্র বিষয়ে হোক বা মার্কেটিং ক্ষেত্র में হোক, इतना সমস্যা হইলা, हमनी তহনিকের খাতির উকালতি हमनी আওয়াজ উঠাইলা। যদি তহনি শিখে খোঁজথা বা এই ধরনের বিষয়বিলাকের বিষয়ে ভালসে জানে খোঁজথা, তো তহনি हमनी के व्हाट्सअप करबा। हमनी के ऑफिस व्हाट्सअप নাম্বারটা হলে 6003212645। যিকোনো এই ধরনের বিষয়কের উপরে যদি তহনি জানে খোঁজথা, हमनी के कमेंट करबा বা हमनी के तहनी मेसेज कर किने पूछे पारबा। हमनी जितना पारे तहनी के गाइड करे के চেষ্টা করব। আৰু আশা রাখলে যে মোৰ এই ভিডিঅ'কে যোগেদি যাতে তহনিকে লাভালাভ হয় আৰু পারলে তহনি অন্য 10 জানলে বা তহনিকে যিগিলা চিনাকি আদমি, ভাল যিগিলা আদমি, তহনি ওদেরকে শেয়ার করবা, যাতে ওদের ভি এই ধরনের ব্যবসায়িকের বিষয়ে জানক, সজাগতা হোক। যদি ভিডিওটা দেখে ভাল লাগলে, তো লাইক, কমেন্ট আৰু শেয়াৰ কৰে নাই ভুলাবা আৰু বেলেগ 10 জনকে তহনি শেয়াৰ কৰি দেবা। আজিলৈ এতনাই, পুনৰ লগ পাব। জয় জহাৰ, জয় আদিবাসী, জয় আই অসম। ধন্যবাদ।